বাবা, তোমার দরবারে সব পাগলের খেলা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। দুই পাগল ইন্ডিয়াতে বসে, ইন্ডিয়া নাই রে, বাংলাদেশ, ও শুনো মাই। ওই আজকে দেখ। ও কোন পাগল রে? মাই আছি, কে? হেই! ওয়াল্লা। এই, দেখ আজকে মাইরার দিবি বেটা। এই, 81 কস কেনে? 18 কই দিতে। ও কোন পাগল রে? ওয়াল্লা। ও শুনো মাইকে তো কি মাইর লাগাইছুন রে? ইতা কার কার কইন রে? কি মাইর লাগাইছুন রে? ও আল্লাহ রে, যাইতাম কই রে? কই রে? তুমি কই রে? আও রে। আমার বন্ধু যখন বলে আয় আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইটা যায়, মাইক গুয়ে দূরে কি যাবে? কিতা ভাই, কিতা ভাই, কিতা ভাই, কিতা ভাই? ভাই, ভাই, ওরে ভাই, কিতা ভাই? মনুয়া টনু ভাই, মারি উড়া ভাই, মারি উড়া, লাতার লাঠি দি মারি উড়া, ভাই। ভাই, কিতা ভাই? আচ্ছা, কিতা ভাই, হবে, হবে, এ, কিতা যাবে, কিতা যাবে? কার কার কইলো মাইর লাগছে? কার মাইর লাগছে কইলো? দূরে একটা মারানি, যেসা মাইর লাগো, গো, না, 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 না। গিট্টু একটা বাতাই দিতাম। গিট্টু একটা লাগাই দিতাম। একটা গিট্টু লাগাই দিলে। ওয়ান। ইয়া, এন্দি ভাই কেল্লাই দৌড় দিয়ে গেল রে। দেখে দৌড় দিয়ে কেল্লাই গেল রে, কেল্লাই গেল, কেটেইছে, মাইতে বুঝলাম না। চাচা, অনো বলে একটা মাইর লাগি গেছে কি বেটা চাচা? এটা কও কিতা বেটা? ওই বেটা, অনো বলে একটা কল্লা হল্লা বলে কেডা কেডা লাগছে বেটা? বাবা, অনো বলে টেনুয়ার মন বলে বেটা, অনো মাঝে বলে বেটা, মাইর লাগি গেছে রে বা চাচা। একবার ইয়া করিলিছইন বলে বেটা। কোন কুনানো লাগছে, এটা তো আমি জানি না বেটা, বাবা, অনো তুমি দেখছো না নি? তা আমি দেখছি না বেটা, অনো কইছে মাইর বলে লাগে বলে, টেনুয়ার নানি বলে, মাইর লাগে বলে বেটা, কল্লা হল্লা মারাইলিছে বেটা। কল্লা মারাইলিছে রে বাবা, ওদের কোনো রক্ত উঠতে পারে, দেখতে সাধু রাতের মাঝে রক্ত উঠতে বেটা। এ মনে মাইর ফিরাই আইছে রে বাবা রে, এ মনে মাইর ফিরাই আইছে রে বো। মাইর ফিরাই গিয়া বেটা, বাতি যাওয়ানোর মাঝে আইছে মনে রে, তার রাতের মাঝে দেখছি আমি রক্ত, আমি নিজে রক্ত দেখছো নি তুমি? রক্ত দেখছি বেটা, তার রাতের মাঝে বেটা। এ মাইর ফিরাই রে বাবা আইছে রে বাবা। চাচা। ও বেটা, বাড়ি গিয়া কই দাও। আরে বাবা, চলো গিয়া একটা গিট্টু লাগাই তো। ওরে বো চাচা, ও চাচা রে বো, চাচা। ও চাচা রে বো। ও চাচা রে বো, চাচা। ও চাচা। রে বো, চাচা, চাচা। ও বেটা চাচা, ওখানে বেটা মুন্ন বেটা মাইর করে বেটা শেষ হয়ে যাবে বেটা, হলতা বেটা, এটা শেষ বেটা, মাইর করে বেটা। এ কার ভাই আমার ঘরে মারে রে? ও চাচা, চেন্নু বেটা, চাচা, চেন্নু বেটা মারি রাখেন না বেটা, মুন্ন বেটা, চেন্নু বেটা। তোমরা। কেনে মারলো আজকে দেখতাম। আও চাচা, চাচা আও। আও চাচা। আও চাচা, তারা কইছে বেটা, অনু বেটা টেনুর ভাই বেটা। অনু বেটা টেনুর ভাই। ওই, ওই, আমি তো ভালোই আছি। তুমি ভালো হুজুর ভাই। হুজুর ভাই। হ্যাঁ? ভাই, তোমার ভাই, তোমার ভাইরে মাইরে রাখো রে বা। তোমার টেনু বা, তোমার ভাই যে বুড়া টেনু বা। ইয়াল্লা রে বা, দেখছি রে বা। ইয়া দেখছি রে বা, আমি নিজে হাতে ফিরাইতে পারছি না রে বা। এই রহমান, জলদি আয়। ওই, জলদি আয়। আরে ভাই। এই, ধরো, এই, এই, ভাই রে ভাই, মাইরে রাখো, মাইরে রাখো রে বা। দেখতে লিমু। এই বেটা, ভাই, আমার ছয় গেল। এই, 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 কোন কারণে? ম, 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 ইটা যাবে, মার গরম লাগে, ম, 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 ইটা যাবে। তোর ভাই, আমার ভাই, আমার ভাই, আমার ভাই। মেম্বার সাহেব, মেম্বার সাহেব, আমার পরে মানে রাস্তা না। আমার ভাই রে, তার ভাই। লাগে। ফাটাই দিছে। কেডা কইছে মাইর করতে? মেম্বারে আইয়া তো। ও তোমার দেখছো নি মাইর? দেখছি না। না দেখে মাইর করে না, আমাকে দেখি তো এরা কিতা বিষয় কিতা, মাইর। আচ্ছা, আচ্ছা, মাইর করছইন রে, আমি আগে ওখান দেখি ধরবা, এখন মাথা রক্ত উক্ত বার হইছে বেটা, মাইরে, মাইরে, মাথা মাইরে। খারাপ দরকার নাই। এখন যেহেতু আমি মাঝখানো পড়ে গেছি, ওখান দেখি এখন কিতা করা যায়। আও, আমরা আচ্ছা, আচ্ছা, দেখি। দেখি, আও, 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 দেখি, দেখি। ওকে, ওকে, আও, আও। বিষয়টা, উত্তেজিত হইও না, উত্তেজিত হইও না। এটা দেখলাম, দেখা বিষয় আছে। আমরা ভাই, কিতা করছে? মেম্বার, দেখাই দে, মেম্বার। আবার কিতা খান করছে? উত্তেজিত হইও না। যখন পড়ছইন, না, আমি দীক্ষা নিব রে। কেন? ঈশ্বর মানুষ কিতা বে দিবে? হ্যাঁ? কারণটা কিতা বে? হে আব্বা ও চাচা ও বে। মেম্বার চাচা, ওখানটা দেখা দিতা। শুনো, শুনো, আমি তোমরা এখন কাপড়, ওখানটা দেখা দিতা, আমার ভাই কিতা দুশমন করছে। উত্তেজিত হইও না, তারপরে যে মারতে আমার ভাই। উত্তেজিত হইও না। দেখা হইব, এটা দেখা হইব, আও, দেখি যাও, কিতা হবে, দেখি। মেম্বার তো আছে। চাচা যখন কইছে, এটা সমাধান হইব। ওখানটা দেখা দিলাও। তুমি কও, ওখানটা দেখা দিলাও। ভাই, চাচা যখন আছেন, চাচা যখন আছেন। দেখা দিয়ে মেম্বার চাচা কিতা করবা? আরে দেখো, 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 চাচা দেখিলে। আমি দেখলাম তো, দেখলাম আমি কেস করতে পারতাম। দেখার লাগি আইছি। মেম্বার চাচা দেখে আমি কেস করতে পারতাম। লাঠি ফেলো, লাঠি ফেলো, লাঠি লইও না। যে জিনিস সমাধান হয়, এটা লাঠি হবে না। আমি এই তো আমি মাঝখানে পড়ে গেছি। আমি যেহেতু মাঝখানে পড়ে গেছি, তোমার লাঠি ডেঙ্গা ফালাও, দেখার বিষয় দেখ। মেম্বার তো আছে নি? এই লাঠি ফালাও। ও, ওই আছে যে, মেম্বার সাহেব আছে, সমাধান জিনিসটা দেখি। মারামারি হলে তো মেম্বার সাহেব ঠিক আছে, ওটা দেখি আমরা, ওকে? তোমরা বই আমরা, একবার বইলে না তো। আও, আগে দেখি, এর অবস্থা কিতা দেখি। রুগীর অবস্থা কিতা দেখি ওখানে আমরা। না কিতা? ওকে। ওকে, আও দেখি তো, রুগীর অবস্থা দেখি। হ্যাঁ? ও, এই, আমরা তোমার কি রে? হ্যাঁ? মেম্বার চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমরা নু মাইর করিয়া মরি গেলা দুই গে। তোমরা বাপ সাইনতে বাপ ভাই মাইর করিয়া মরলো ওটা। ভাই, ভাই, কোন সময় করলাম বা? ইয়া আল্লাহ, ইয়া আল্লাহ। ভাই, কোন সময় করলাম টেনু? কার সাথে বা? টেনু নি, টেনু নি, টেনু তো আমার সাথে বা। অখন দেখছো নি জিনিসটা কিতা হইছে? অখন তোমরা বুঝো, অখন তোমরা তো দুইজনই আছো উপস্থিত, তখন এরাও উপস্থিত। দেখছো নি বা জিনিসটা কিতা হইছে? আমরা তো না বুঝি কাম করছি, তোমরা না জিনিসটা কেডা কইছে? তোমরা জিনিসটা কেডা কইলে? এরকম মাইর কইছে, তোমরা কেডা কইছে জিনিসটা? আমরারে কইছে নোবেলে। আর বা নোবেল, তুমি এটা ঠিক করছো না বা। তুমি তো এখন না বা, চাচা, আমি দেখছি বা, আমারে কইছে। দেখলা তখন অবস্থা, তখন তুমি দিলা, আমার কইছে না বা। শুনছি বা, আমি তো শুনছি নোবেল চাচা আমারে কইছে। তুমি শুনছো? ও। আমারে কইছে বা, ও সাহায্য কইছে আমারে। নোবেলে কইছে। সাহায্য গেল, কও। আমার ভাই বলে তার সাহায্য না ঘরে মাইরে ঢুকে রাখছে না। এখন আমরা একটা জিনিস কই জানি, আমরা সব জিনিস প্রায় সময় আমরা একটা করে জানি, কোনো জিনিস না দেখা না বুঝিয়া আমরা বড় একটা ঝগড়া বাজাই দেই, কিন্তু আমরা জিনিসটা যদি বিগত জায়গাতে বুঝতাম যদি, তাহলে এরকম আমরা ওই জিনিস হইলো না। হ্যাঁ, ঠিক আছে। এখন যাই হইছে রে বা, এখন তোমরা দুইজন মিলো। আর বুঝছো, নোবেল, তুমি একটা ওই জিনিসটা ঠিক আছে, তুমি এখন বালা মানুষ, আর তুমি তো শিক্ষিত মানুষ রে বাবা ভাই, তুমি এই জিনিসটা তুমি বুঝতে আসলাই, আর জিনিসটা কিন্তু ছোট থেকে বড় হয়ে যায়। বুঝছো? আমরা অনেক ভুল হইছে। আচ্ছা, যাই হোক, এখন এবার বুঝছো না, এখন আমাকে তো কইছে তো, এখন যাও, এখন তোমরা দুইজন মিলো। চাচা বাদ যেত, তোমরা চাচা বাদ যেত, তখন তোমরা মিলো। চাচা রে, ও চাচা, কতটা কইছি রে, তোমরা মিলো। চাচা, মাফ করে দিও, চাচা। আচ্ছা, তারা কই, এখন তোমরা রে বা, তোমরা দে, তোমরা ও কিতা শুরু করলা? তোমরা বলে মারামারি করলা, লাঠি লইয়া কিতা করলা? তোমরা কিতা? চাচা, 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 আমারে ইয়া সাহায্য কইছে, এখন সাহায্য তো কেবা করো। সাধু কই? এই সাধু ডাক দে না। সাধু ডাক দে না। ও, সাধু। ও, ও, আম দে, আম দে, আম দে। ও, মেম্বার চাচা, এখন তোমার। আসসালামু আলাইকুম। চাচা, আমারে হে কইছে বা। চাচা, আমারে হে কইছে। তুমি নু কইলায়, টেন্নু আর মন্নু মাইর করা দুই দিকে। এখন তুমি দেখছিলায় নি তারা দুই দিকে মাইর? এ বাবা, এবার দেখলাম তারা ওখানে আবার লাঠি দি মারামারি করের বা, এখন তো লাঠি, ও তারা দুইগু তো অনো বা, ও তখন তুমি কথা মারে, এ বেটা কইছে, এ বেটার ভাইয়ে কয়, বাইর বিলে খোল্লা ওটা উঠি গেছে, এ বেটা কয়, বেটার বাতিজার খোল্লা ওটা উঠি গেছে। ও যা শুরু হইছে। মানে বেটার ফুয়ারে, বেটা তো বেটার বাতিজার লগে মাইর, পুরা মাইর। এখন তোমার কথার উপরে, এখন তুমি তো এইরকম জিনিস রে বা, তুমি এখন বুঝদার মানুষ হয়ে সব জিনিস। দেখলাম আগে, ভাই, আগে এরা বাদ, দেখলাম এরা যে বাদ, আরে, আমরা কোনো মাইর চাই না, আমরা মনে হয় ধরা খাইলিছি রে। বুঝছো? এরা এখন কোনো কথা নাই। এরা ফুয়ার কারণে, এরা দুইও চাচা বাতিজা তারা মাইর, তারা উঠে লইয়া। এখন তো জিনিসটা বড় হয়ে গেছে রে বা। এখন যাই হোক, আমরা না রে বা, আমি দিয়াছি রে বা, এরা পুরা মাইর লাগছে রে বা, এরা পুরা মাইর রে বা। ও, তুমি তারা পুরা মাইর রে বা। ও, তুমি তারা মাথায় জানি কোনটা? আমি মাথায় কিন্তু আমি দিয়াছি পারতাম না, তার লগে আমি গেছি কি রে বা। আমি কইছি রে বা, ওরা তারা লাঠি দি মারা। পাইছি রে বা, পাইছি, পাইছি, তারা টিকটক করছে, পাইছি, পাইছি, এরা টিকটক করছে, এরা টিকটক করছে। টিকটক করছে, এরা টিকটক করছে, আমি দেখছি, এরা টিকটক করছে। দেখছো নি বা জিনিসটা? তারা এখন রে বা দেখছো নি চাচা, গাঁওটা যে নষ্ট হইছে। ফুরুত্তায়, ফুরুত্তায় টিকটক করি গাঁওটা নষ্ট করি দিছে। টিকটকের কারণে রে বা, ও জিনিস। টিকটক করে আছে, আর তোমরা না বুঝা না শুনে রে বা, তারা মাইর করছে। ইখান ঠিক নায় রে বা। দেখছো নি? ফুরুত্তায় দেখছো নি, আজকালকুর ফুলাফাইন। আজকালকুর ফুলাফাইন, টিকটক ইটা কিতা বা? ই টিকটকের লাগি অত বড় মাইর নি বা? ইটা রে বা, মোবাইলে একটা কিতা রে বা? ইটা একটা কিতা? আমি তাই আমার মাথার ঘাম পাও ফালাইয়া আমি তার মোবাইল কিনাইছি। তাই টিকটক করবার লাগি নিয়ে। আচ্ছা, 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 অখন যেটা অইছে, আচ্ছা, অখন যেটা অইছে। মুরব্বি অকলতে ও তারা ফুয়াইন্তর খবর রাখে না। আচ্ছা রে বা, আচ্ছা, অখন আমি তোমার, আচ্ছা, তুমি তো, তুমি বুঝছি, অখন তোমার মাথা গরম অইছে, আমি বুঝছি, অখন তোমার উপরে তো বড় একটা দখল গেছে। আচ্ছা, যাও, যাই হোক অইছে। না বা, মাথা গরম না। আচ্ছা, মাথা, আচ্ছা, মাথা না। ওখানে দেখতে দিলাম রে বা, মেম্বার চাচা। আচ্ছা, ওকে, ওকে, অখন যেটা অইবো। তারা মুরব্বি অকল অইয়া ফুরুত্তার খোঁজ খবর রাখে না। আচ্ছা, ওকে। তারা টিকটক করে রাস্তাঘাটে মাইর করে। আচ্ছা, অখন মাইর, মাথা, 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 মাথা দাও। আর আমরা কইলেই দোষ। ওই যে, ওই যে, মেম্বার চাচা দেখবা কেনে, মেম্বার চাচা দেখবা নে। আচ্ছা, তোমরা আর মাইতো না, অখন যেটাই হোক, বা, তোমরা আবার টিকটক এমন একটা জিনিস। আমরা কইলেই দোষ বা। টিকটক এমন একটা জিনিস, টিকটক অখন আমার বাংলাদেশে এমন ভাবে গেছে টিকটকে, টিকটকের ছাড়া কুনু উপায় নাই। টিকটক দেখো, তা সামাজিক টিকটক কইলো, এমন এক টিকটক করছো তোমরা, এটা মাইর সৃষ্টি অই গেছে। অখন যে তোমরা চাচায় আর ভাতিজা যে মাইর লাগছিলা, অখন তোমরার কারণে, অখন তোমরা তো জিনিসটা বড় ধরনের করে দিলা, বুঝছো? তোমরা যাই করো, খালি চাচা ভাতিজা নি বা। এরকম আর টিকটক করো না। মেম্বার চাচা, মেম্বার চাচা, দেখো চাচা, দেখো তুমি। খালি চাচা ভাতিজা নি, আমার আর তারার মাঝে মাইর লাগাই দিছইন বা। অখন পুরা এলাকাটা লই তারা চাচা ভাতিজা, তারা দুইলা মাইর করছে, আর তারা চাচা ভাতিজা মাইর করছে। এর মাঝে আমরা অই গেছি দোষী। আচ্ছা, যাই হোক। আমরা দোষী অই গেছি। যাই হোক, অখন যেটা ভালা কথা কইছিলাম, হাছা কথা কইলাম। ওই যে ওখান থেকে দেখা দিলা কত চাচা। আচ্ছা, যেটা অইছে, কেন ভুল বুঝাবুঝি? মেম্বার সাব, দেখা দিলা রে ভাই, তোমরা দুইজনে ও তারে খুশি করো, আমার বেটারে খুশি করো, বেটারে আমি না বুঝছি রে বা, আমি না বুঝছি রে বা, ই বেলা না গাইলো। আমরা ভুল অই গেছি রে বা, আমরা আচ্ছা রে বা, পুরো মানুষ তারা ভুল চাইলিছে, এরা তো বুঝে না রে বা। যাই হোক, সকল তারপরে ভুল যেটা করে লিছে, তারা ভুলটা করে লিছে। না বা চাচা, ই সময় তো রে বা। অখন সকল ই সময় তো রে বা চাচা। অখন তারপরে তো আমরা চিন্তা করছি, ই সময় নোবেল মেরে ফট করে দোষ দিলেই বা। অখন ওটাই অইছে। আর ওদিন যে সময় মাইর করবা, আর ওদিন যে সময় মাইর করবা, ই সময় নোবেল মেরে দোষ দিলেই বা, নোবেল মেরে নোবেল মেরে তখন বুঝছইন, অখন তো আমরা তো বুঝছি, নোবেল মেরে কোন জিনিসটা ভাবছি না, কোন জিনিসটা অইছে। যাই হোক, ওটাই হোক, আর সমাধান অই যাক রে বা। আচ্ছা, তোমরা এটা কইরো না। আর টিকটক, টিকটক করতা, সামাজিক টিকটক কইরো। এমন টিকটক করতায় না, যাতে এলাকাত একটা দুর্ঘটনা সৃষ্টি অই যায়, এরকম টিকটক কইরো না, বুঝছো নি? মাটির ফুয়াইন, তোমরা টিকটক করালে পরে বলছিলাম নি মাটির ফুয়াইন, হ্যাঁ? আর করতাম না, মাটির ফুয়াইন। বাদ দিলা রে ভাই, এটা কিতা? আজকে তোর কাছ থেকে আমি ফোন কাইড়া নিমু। আজকে ফোন কাইড়া নিমু, আজকে তোর কাছ থেকে। কোনো কিছু না জেনে, না বুঝে, না শুনে ঝগড়া করতে যাবেন না। ঝগড়া করতে যাবেন না।